މިއަދުގެ ކޮމިޓީ މަސައްކަތްތައް ތާވަލްކުރެވިފައި ދަންނަވާލާނަން. 9:30ގަ މާލިއްޔަތު ކޮމިޓީ، 10 ގަޑި 30 މިނެޓުގަ އިމްތިޔާޒާ ސުލޫކު ކޮމިޓީ، 10:35ގަ ޚާރިޖީ ގުޅުންތަކުގެ ކޮމިޓީ، 11 ގަޑި 30 މިނެޓުގަ އާއްމު ކޮމިޓީ، 11 ގަޑި 30 މިނެޓުގަ ގައުމީ ތަރައްގީއާ ތަރިކަ ކޮމިޓީ، 13:30ގަ ޖުޑިޝަރީ ކޮމިޓީ. ގަޑި ޖެހިއްޖެ ދެއްތޯ؟ ވޯޓަށް ދަންނަވާލާނަން. އިއްޒަތްތެރި ހުރިހާ މެމްބަރުން ވެސް ކާޑުކޮޅުތައް ޗެކްކޮށްލެއްވުމަށް ހަނދުމަފުޅުކޮށް އަރުވަން. އާދެ، ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިބްރާހިމް ހުށަހަޅުއްވާފައިވާ ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީއަށް އިސްލާހު ގެނައުމުގެ ބިލު ރައްޔިތުން މަޖިލީހަށް ބަލައިގަތުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތުގަ ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 62، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 59، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް، ވަކިގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 59، ފާސްވުމަށް ބޭނުންވާ އަދަދު 30. އެހެންކަމުން މި ބިލު މަޖިލީހަށް ބަލައިގަތުމަށް ފާސްވެއްޖެ. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 106 ވަނަ މާއްދާގެ ރާގާވާ ގޮތުގެ މަތީން މި ބިލް ދިރާސާ ކުރުމަށް މާލިއްޔަތު ކޮމިޓީއަށް ފޮނުވިއްޖެ ކަމުގަ ދަންނަވަން. ސަރުކާރުގެ ފަރާތުން ގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހަނާން މުޙައްމަދު ރަޝީދު ހުށަހަޅުއްވާފައިވާ ރީއެމްޕްލޯއިމަންޓްގެ ބިލް ރައްޔިތުންގެ މަޖިލީހުން ބަލައިގަތުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތުގަ ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 62، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 60، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު އެކެއް، ވަކިގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 61، ފާސްވުމަށް ބޭނުންވާ އަދަދު 31. އެހެންކަމުން މި ބިލް މަޖިލީހަށް ބަލައިގަތުމަށް ފާސްވެއްޖެ. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 106 ވަނަ މާއްދާގެ ރާގާވާ ގޮތުގެ މަތީން މި ބިލް ދިރާސާ ކުރުމަށް ގައުމީ ތަރައްގީއާ ތަރިކައާ ކޮމިޓީއަށް ފޮނުވިއްޖެ ކަމުގަ ދަންނަވަން. ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިބްރާހިމް ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަމްބަރު 5/2009، އެއްގަމު ދަތުރުފަތުރުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލު ރައްޔިތުންގެ މަޖިލީހުން ބަލައިގަތުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެތިބި މެމްބަރުންގެ އަދަދު 62، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 60، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް، ވަކިގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް، ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 60، ފާސްވުމަށް ބޭނުންވާ އަދަދު 31. އެހެންކަމުން މި ބިލު މަޖިލީހަށް ބަލައިގަތުމަށް ފާސްވެއްޖެ. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 106 ވަނަ މާއްދާގެ ރާގާވާ ގޮތުގެ މަތީން މި ބިލު ދިރާސާ ކުރުމަށް ގައުމީ ތަރައްގީއާ ތަރިކައިގެ ކޮމިޓީއަށް ފޮނުވިއްޖެ ކަމުގަ ދަންނަވަން. ދެން މަޖިލީހުގެ ޖަލްސާއެއް އޮންނާނީ 8 އޮކްޓޯބަރ 2025 ވާ ބުދަ ދުވަހު ހެނދުނު 9 ގަޑި 30 މިނިޓުގަ. والحمد لله رب العالمين. މަޖިލިސް ނިމުނީ.